어때? 말로 해. 뒷땅. 쫙 뿌려야 되는데. 잠깐만 봐. 좀 잘 친 것 같은데? 어때? 잘했어? 84. 내 오늘 최고 신기록이다. 조금씩 감을 찾는 것 같아. 그만. 구경해. 17,000원. 31일까지야. 딱 2병 남은 것 같은데? 오빠 들어주세요. 남편이 사라졌습니다, 여러분. 제가 2번 가져갈게요. 구경해. 17,000원. 31일까지야. 딱 2병 남은 것 같은데? 빨리 들고 가야지. 내가 하나 듣게 오빠 하나 들어. 신발이 나와. 어? 말라니까. 붕어빵 사갈까? 말을 안 하니까? 방어 먹으러 갑니다. 오빠 고등어랑 방어 할까? 그래 그래. 맛있겠다. 뭐야 이거? 너무 고소해. 아 고등 미쳤네 여기. 고등어 너무 맛있어? 고등어 진짜 맛있어. 묵은지 막장. 미쳤다. 미쳤다. 나는 3분의 1짠. 3분의 1. 그만.
좀 더 주세요. 최상급이야 이 정도면. 와, 카드도 있어. 크리스마스 날에 원장님들께 그 디저트 선물 드렸는데 한 원장님께서 이렇게 답례로 선물도 주셨어요. 짜자잔. 맛있겠다. 어떻게 알고? 짜란. 김인수님, 안녕하세요. 안으로 들어오실게요. 12시로 가거든요. 그러면 1월 12시 대로 가겠습니다. 네, 나가세요. 안녕히 가세요. 오늘 저는 야간 진료를 하고 와서 집에 와서 이제 2025년을 맞이하려고 케이크랑 와인 준비해서 먹으려고 해요. 소원 빌자. 그리고 야채나 필요한 건 저 야채 풀어 있거든요. 네. 거기서 가져가시면 되고. 이거는 소주 아니야? 맥주보단 소주. 가져올까? 셀프야, 오빠. 뭐 있나 보자. 내가 갔다 올게 내가. 너무 맛있겠어요. 맛집인가 봐요. 원래 오늘 춘천 가서 닭갈비 먹으려고 했는데 너무 늦어가지고 그냥 검색하다 들어왔거든요. 오빠.
오늘 첫 끼에 와 오랜만에 느껴본다. 중속에 먹은 거. 가자요. 감사합니다. 새해 첫날부터 와주셔서 너무 감사합니다. 다른 데 갔을 때도 많으실 텐데 새해 하시는 일 잘 되세요. 네, 새해 복 많이 받으세요. 올해는 좋은 일이 많이 있을 것 같아요. 해피장님이. 이거 너무 귀엽다. 노란 색깔. 눈 다 부어 있는데도 왜 이렇게 예쁜 거 같지? 응? 여보? 내 말 듣고 있나요? 이거 생으로도 드시는 거니까 네. 살짝만 데쳐갖고 드세요. 자, 다 됐고요. 맛있게 드시고 네. 즐거운 시간 되시죠. 감사합니다. 네. 여기다가 고기랑 야채. 그리고 여기 약간 야장 같은 분위기랑 술 좋아하는 사람들 이런 분위기 되게 좋아하거든. 볶음밥 맛있겠다. 볶음밥 2개. 올려서 먹지. 탄수화물에 탄수화물.